ตื่นตี 4 ออกเดินทางแต่เช้า เข้าไปฮอดในรถ น็อกหลับคาที่ กว่าจะไปฮอดสถานที่ โอ้โห อาอาย ได้นอนหลายกว่าคนอื่น สบายดี FC แฟนคลับทุกท่าน โดยเฉพาะ FC ของเสียงวิหค บอสนก พงศกร FC ของบอสน้อย อาอาย ลูกสาว หัวแก้วหัวแหวน ของพ่อๆ แม่ๆ ของวงเสียงวิหคนั่นเอง ทักทายสบายดีช่วงสายๆ บ่ายๆ ก็หวังว่าทุกคนจะกินข้าวกินน้ำกันเรียบร้อยแล้ว ข้อยหากะกินเรียบร้อย หาก็ได้เฮ็ดคลิปได้เฮ็ดข่าว พบพ้อกันคลิปนี้ก็มีเรื่องราวเกี่ยวข้องกับศิลปินตัวน้อย มื้อนี้เป็นมื้อสันวันดี เป็นมื้อพิเศษอีกมื้อหนึ่ง น้องๆ เวลาเรียนหนังสือก็จะได้เรียนอยู่ในห้องเรียนแม่นบ่ แต่ว่าปีหนึ่งก็จะมีจักครั้งสองครั้ง พากันออกนอกสถานที่ ไปทัศนศึกษา ไปหาข้อมูลอยู่นอกโรงเรียน ซึ่งทั้งฝั่งไทยฝั่งลาวก็ได้เฮ็ดแบบนี้คือกัน ตอนสมัยข้อยอยู่โรงเรียน ปีหนึ่งสิมีประมาณสองครั้ง ไปหม่องหั้น ไปหม่องนี่ ไปหอพิพิธภัณฑ์หม่องนั่น ไปแหล่งท่องเที่ยวหม่องนี่ ทางโรงเรียนเขาเจ้าก็สิจัดกิจกรรมแบบนี้ ซึ่งโรงเรียนของน้องอาอายก็เช่นเดียวกัน มื้อนี้ถือว่าเป็นมื้อหนึ่งที่น้องๆ นักเรียนมีความตื่นเต้น พากันออกนอกสถานที่ ขึ้นรถบัสมา คุณครูก็หวังว่าอาอายจะมาสร้างสีสัน สร้างเสียงหัวเราะ แจกความสุขโดยการฮ้องรำทำเพลง เพราะว่าอาอายเป็นศิลปินเด้ อาอายเป็นตัวชูวง ระดับแนวหน้าของวงหมอลำเสียงวิหค อาจารย์ก็ตั้งความหวังเอาไว้สูงแล้ว บาดขึ้นมา แล่นซอกหาอาอายอยู่บนรถบัส หลับปุ๋ยคารถเลยทุกคน หลับคารถ น็อกคารถ เพราะว่าหยัง อาอายตื่นตั้งแต่ตี 4 ตื่นเช้าโพด เพราะว่ารถนี่ออกเดินทางสิประมาณ 6-7 โมงไปเลย ตื่นตั้งว่าตี 4 ย้านบ่ทันรถ มื้อเช้านี่ออกจากเฮือนก็เลยมันแข่งฝนไปเลย หมู่เพิ่นมาแว่เอาสามคน พากันกั้งคันฮ่มแข่งฝนไปโรงเรียน บาดขึ้นมาแล้วหลับปุ๋ย ท่านผู้ชม FC แฟนคลับ บาดไปฮอดสถานที่นัดหมาย สนุกกว่าผู้อื่น เพราะว่าได้นอนเด้ ได้นอนเต็มอิ่มเลย ช่วงเดินทางได้นอนเต็มอิ่ม ตื่นขึ้นมาก็หน้าตาสดใส โอ้ย ยิ้มเป๊ะยิ้มเป้ยเนาะ หลังจากนั่นก็พาไปแว่เซวอกเซเว่นคักแน่เด้ การออกไปนอกสถานที่ การไปทัศนศึกษาครั้งนี้น่ะ สำหรับเด็กน้อยแล้วมีความตื่นเต้นได๋ พวกเจ้าย้อนชีวิตตอนพวกเจ้าในวัยเรียน ในอายุรุ่นราวคราวเดียวกันกับอ้าย ข้อยเคยไปสองสามครั้งพุ้นน่ะ คือมันมีความสุขอีหลีอีหลี เวลาขึ้นไปเรียนอยู่ห้องเรียนแม่ ซีเรียส บาดเวลาที่เฮาไปออกนอกสถานที่น่ะ ถามว่าได้ความรู้อีหยังบ่ สำหรับเด็กน้อยส่ำนั้นเนี่ย ยังบ่ทันรู้อีหยังดอก ไปสนุกไปม่วนไปซื่นซื่อๆ ได้ออกนอกสถานที่น่ะ โอ้ย สิแฟนคลับเอ้ยเนาะ เรื่องราวจะเป็นแนวใดเนาะ อยากให้ทุกคนไปชมคลิปเหล่านี้นำกันเนาะ ขออนุญาตเจ้าของคลิป บ่ว่าจะเป็นแม่หมอลำ บ่ว่าจะเป็นทางคุณครูอยู่ที่โรงเรียนของน้องอาอายนั่นแหละ เป็นผู้ถ่ายมาให้เห็น ท่านผู้ชม ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมเลย FC แฟนคลับ เบิ่งอาอายเนี่ย อาอายสิไปเที่ยวบ่อีหล่า อาอายสิไปเที่ยวนำหมู่พะนะพี่น้อง พุ้นน่ะพากันไปแล้วสิย่างไปนำทางพุ้นละ ป๊าด จักหน่อยรถก็ออกมา แม่นจ้า ว่าซั่นสิไปเที่ยว แม่หมอลำก็ส่งไปโรงเรียนพุ้นเด้ออีหล่าเด้อ พากันย่างค่อยย่างไป ไปทางโรงเรียนพุ้นละ มื้อนี้เขาสิไปเที่ยวลง ไปเที่ยวไสน้อ รถบัสใหญ่จักหน่อยก็ออกมา อีหล่าอาอายไปพุ้นน่ะ พากันกั้งฮ่มไปพี่น้องเอ้ย ทางโรงเรียนพุ้นละจ้า ฝนก็สามารถตกแท้น้อ สิพากันไปเที่ยวศึกษาดูงานอีหล่าอาอายพุ้นน่ะ ไปทางโรงเรียนพุ้นละพี่น้องเอ้ย ขอให้เดินทางปลอดภัย ใช่ ตื่นกี่โมง ตื่นกี่โมง ฮะ ตื่นมาหยังจะดึกแท้ กลัวไม่ทันรถเนาะ ก่อนหมู่แท้เนาะ เอ้ย นี่ล่ะ เพิ่นตื่นตี 4 เพิ่นว่า ขึ้นรถปุ๊บนอนเลย สงสัยย่านได้ร้องเพลง ก็เลยนอนก่อนหมู่ ก็มานอน ซื่นนอนหลายกว่าหมู่หั่นนะ มันสดชื่นค่ะทุกคน เจออะไรบ้างคะข้างใน มีอะไรบ้างข้างใน ทำหน้าตาให้มันสดชื่น นอนหลายกว่าหมู่หั่นนะ SC08 โอเค SC08 มีเป็นอะไรบ้างครับคุณหมอปลา เป็นสาขาวิชาสแตท หรือว่าสถิตินั่นเอง เห็นบ่ FC แฟนคลับ พ่อพ่อแม่แม่ เห็นสีหน้าค่าตา เห็นสีหน้าท่าทางของบอสน้อยอาอายบ่ มีความสุข ผู้ใดบ่เคยเป็นวัยเด็กในช่วงนี้จะบ่เข้าใจ สำหรับข้อยเคยผ่านมาแล้ว มันโคตรมีความสุขว่ะ เวลาที่ไปขึ้นห้องเรียนน่ะ พ่อบ่อยากขึ้น อยากโตนห้องเรียนตลอด อยากโตนหนี บ่อยากขึ้นห้องเรียนน่ะ คันอาจารย์ว่ามื้ออื่นนี่เด้อ มื้อฮือเด้อ วันที่เท่านั้นเด้อ มีรายงานแจ้งการมาว่าเฮาสิออกนอกสถานที่ โอ้ย ฮ้าวดองดอง ลมกันกับหมู่นี่บ่หยุดบ่เซาแหละ ขึ้นรถไปก็ลมกันไป สุด ไปกับเอาปื้มไปคนละหัวเด้ เออ เอาสมุดไปคนละหัว ถามว่าได้จดบ่ บางคนก็จด บางคนก็บ่ได้จด จดแล้วจื่อบ่ บ่จื่อ จดแล้ววันนี้กลับมาโรงเรียน เวลาอาจารย์มาขึ้นห้องสอน อาจารย์ก็สิถามเด้ เวลาที่เฮาไปหั่นไปนี่มา พวกเจ้าได้ความรู้อีหยังแน่ พวกเจ้าได้อีหยังแน่ อาจารย์มาตั้งคำถาม เป๊ะ บ่ฮู้ กายหมู่คือเก่า ลอกการบ้านของหมู่คือเก่า ท่านผู้ชม สมัยนั้นคือข้อยก็ได้ไปแล้วนี่แหละ แต่ว่าบ่แน่เด้ อาอายนี่ก็จับสมุดไป จับปื้มไปคนละหัวละหัวเด้ จดไว้ให้ดีเด้ บัดกลับไปอาจารย์อาจจะออกสอบข้อสอบข้อแบบนี้ก็ได้ อันโตที่ไปทัศนศึกษานี่นะ เนาะ อันนี้คือเรื่องราวการใช้ชีวิตนอกจากเวทีหมอลำของน้องอาอาย ช่วงนี้ช่วงพักฤดูกาล ก็ค่อนข้างว่าไปโรงเรียนบ่อย ไปโรงเรียนถี่ ไปโรงเรียนดุ คันช่วงใดเปิดฤดูกาลแล้ว เขาเจ้าก็บ่จำกัด เจ้าก็ไปขึ้นเวทีได้ตามปกติ เออ แต่ว่าช่วงที่เจ้าพักเจ้าต้องมาโรงเรียน ช่วงที่เจ้าว่างเจ้าต้องมาโรงเรียน ต้องมีความรับผิดชอบ เรียนก็ได้มีเวียกบ้านการบ้าน ในเวทีก็มีเวียกบ้านการบ้าน บ่ว่าจะเป็นกลอนลอกกลอนลำ บ่ว่าจะเป็นเพลงใหม่ๆมา ต้องได้ซ้อม คันว่าสมองนี่บ่อดทน บ่สู้ซนแท้ๆ บ่มีทางที่จะรอดมาถึงทุกวันนี้ แม้กระทั่งผู้ใหญ่บางคนยังเฮ็ดบ่ได้ส่ำอาอาย อาอายนี่แสดงว่าเป็นคนหนึ่งที่มีความกระตือรือร้น มีความอดทนสูง อาอายนี่ก็ได้ ท่านผู้ชมนะ เอ้า สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้เด้อ พ่อๆแม่ๆ FC แฟนคลับเสียงวิหก โดยเฉพาะ FC ของน้องอาอาย ฝากคนละหนึ่งไลค์ หนึ่งแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี